잠시만 가만있어 내가 하면 안 돼? 머리가 길어서 나도 할래 가운데 치다 아파 알았어 이거 뭐야? 나 아파 나 진짜 몸이 있는 것 같은데? 이게 머리가 너무 길어서 진짜 아파 어쩔 수 없다고 야 잠깐만 어떡해 아 나 어떡해 머리 내 머리 아 나 아파 아파 아 어떡해 야 이거 어떡해? 내 머리야? 너 너무 빨리 해 손 내려 양머리 고개하면 안되지 헤이아 찍고 만들어야 되는데 가운데 아파 아파 너 머리가 너무 길어서 그래 아파 야 아파 진짜 아파 진짜 아파 아 이거 어떻게 내 머리야 이거 진짜로? 아 나 어떡해 머리가 잘려있어 야 잠깐만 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 야 잠깐만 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 이거 뭐야? 아 빨리 밀어 빨리 밀어 야 이거 내 머리야? 야 잠깐만 잠깐만 기다려 봐 기다려 봐 기다려 봐 기다려 봐 아 야 나 너무너무 너무 세게 해 근데 잘 울리는데 뻑박이? 아 뒷머리는 밑에서 밀어 밀어야 돼 아 그래? 어 밑에서 밀어 야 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 내가 밀어줄게 야 야 야 미친이야 지금 야 야 야 미용사 나 미용실 가서 밀어 지금 멈출 수가 없어 지금 멈출 수가 없어 가만히 있어 가만히 있어 자 시작하게 여기 헤이아 찍고 만들거니까 여기 여기 빼고 다 밀거고 너 야 너 가만히 있어 너 땜빵나 부러나 너 내 머리 완전히 있어 야 윗톤 벗고 해 야 나 요즘 몸에 자신 없어 와인 먹었어 알았어 야 야 야 내 머리야 야 야 잠깐만 나 지금 내 머리 너무 철거 같아 어떻게 해? 아니야 아니 나 이뻐 이뻐 내 뼛도 계속 말해줘 나 이뻐 야 나 넘길 머리가 없어 아 가만히 있어 야 너 머리 만져라 땜빵난다고 가만히 있어 야 차를 타고 여기고 가만히 있어 눈 감아 눈 감아 아니 너무 세게 해 나 진짜 아파 아니 그러니까 너 머리 길어서 그래 어쩔 수 없어 너무 길어 아니 너 머리 길어서 그렇다니까 길면 자르고 해 지금 막 자르고 해 가위로 주관 가위로 자르고 나 진짜 아프다 나 진짜 아파서 그래 아니 주관 가위로 바꿔 나 지금 나 내 모습이 어쩔지 나 흥분이 안 나 네네네네 끝에 눈 감아 어떡해 다른 거 하면 아프다니까 다른 거 해야겠다 주먹바이 어디있나? 나 주먹바이 어디있어? 아 나 어떡해 아 나 어떡해 아 나 어떡해 지금 영희가 나랑 살렸어 아 아파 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 여기 속에 많이 떨어져 어 야 아파 아파 진짜 아파 아 진짜 개 아파 진짜 너무 아파 마음이 아파 진짜? 아 이거 너무 길어 아 미친놈이라니까 찍지마 찍지마 여기가 여기가 아 손 내려놔 빨리 아 좀 자르자 너 가위로? 가위가 있어 근데 가위가 주먹바이 어딨는지 모르겠잖아 주먹바이 어디있어 여기 떨려 없었는데 없어